హాయ్ గైస్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఈరోజు అయితే మేము జోలో చిప్స్ ఛాలెంజ్ అయితే చేయబోతున్నాము. ఈ జోలో చిప్స్ తిని ఎవరు ఎక్కువ సేపు ఉంటారో వారికైతే 500 ఇవ్వడం జరుగుతుంది. ఫస్ట్ అయితే హరీష్. ఫస్ట్ కిల్లిగాడు వాడే ఉద్దేశంతో అన్నాడు. అందరం ఒకసారి తీసుకోండి. తిందాం. అందరం అయితే ఒకసారి అందరూ ఒకసారి అది అందరం ఒకసారి ట్రై చేద్దాం. కానీ రియల్ అవదాం అనుకో మాకు ఎట్లే సామాన్ కజ్జి ఇదైతే తింటే కనబడుతుంది. తీసుకోండి చాలా తీసుకోండి, కొద్దిగా కాదు తీసుకో. నువ్వు అందుకే సామాన్ అనేది ఏం లేదు, తింటూనే ఉండాలి మొత్తం అన్ని పీసులు ఇట్లా తిను. అన్నా ఏంటన్నా కిల్లి అనుకుంటే ఖచ్చితంగా ఉంటాయి. ఏ అమ్మ ఘోరంగా కనిపించింది కొద్ది. తీసుకో, పెద్ద పెద్ద తీసుకో, చిన్నది దీన్ని తినుడే గంగం. రెండు పీసులు తీసుకో, తినాలి. ఎట్లుందంటే గుబ్బే స్టార్ట్ అవుతుంది. 3 పీసులు తినకు. ఐదు నిమిషాలు టైమర్ పెట్టు. టైమర్ ఎందుకు అందరం ఉన్నాం నిన్నే. 5 నిమిషాలు ఆగిన వాడికి 500. చూద్దాం ఎవరు అవుతుంది. తట్టుకుంటాను 500 కోసం తట్టుకుంటాను నేను, ఎందుకంటే రేపు పొద్దున అవసరం ఉండే నాకు. తినాలి, ఇంక ఉన్నాయి తిను. చెప్పాలి. షోలకి వెళ్తున్నాయి, షోలకి వెళ్తున్నాయి. మామూలుగా కొడుకులు ఒక్కొక్క రియాక్షన్ చెప్పారు. ఇప్పుడు చెప్పు ఫస్ట్ షోలకి షోలకి పొగలు వెళ్తున్నాయి. రేపు పొద్దుగా ఏం వెళ్తాయో మంట. ఫస్ట్ కిలియండి ఫస్ట్ కిలియండి. And DJ Ram from Satna Colony. పెద్ద ఇచ్చిన నాకు చిన్న నేను ఇవ్వట్లేదు. కొత్త ఎవరురా నువ్వు ఇంత టాలెంటెడ్? బుక్కిడు అది అప్పుడే భాష, అప్పుడు బుక్కిగా మీరిద్దరే.